수영하려고 했잖아. 장난치려고 치라고 거기도 엄마 내 알코올 쏟고 아 나도 아니 코에다 대니까 엄청 많이 아니 좀 쉬자. 아 다시 엄마 손좀 갖고 놀자. 이게 그래 봐. 갖고 놀자. 이렇게. 내가 이겼다. 거기 안 된다. 그거 이걸로 하는 거 괜찮아? 이거 아주 움직이지 말라고 손이 가만히 있어. 엄마 신나요. 손님 여러분, 아름다운 바닷가와 갈매길이 있는 부산에 도착했습니다. 제주공항에 탑승 후원잡으로 지연된 점 양해해 주시기 바랍니다. 에어차를 이용해 주신 손님 여러분께 진심으로 감사드리며 더욱 안전하고 쾌적한 여행을 위해 최선을 다하겠습니다. 감사합니다. 안녕히 가십시오.